హలో ఫ్రెండ్స్, ఈరోజు వీడియోలో మనం జలుబు దగ్గు నుంచి త్వరగా ఉపశమనం పొందేలా ఇంట్లోనే డ్రింక్ ఎలా తయారు చేసుకోవాలో చూసేద్దాం. దీన్ని 1 ఇయర్ దాటిన పిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు ఎవరైనా తీసుకోవచ్చండి. త్వరగా ఉపశమనం కలుగుతుంది. ముందుగా ఒక గిన్నె తీసుకొని అందులో ఒక గ్లాస్ వాటర్ పోసుకొని కొంచెం దాల్చిన చెక్క ముక్క వేసుకోవాలి. అలాగే ఒక 4 లవంగాలు, ఒక చిన్న అల్లం ముక్క, అలాగే 5 లేదా 6 నల్ల మిరియాలు వేసుకొని కొంచెం సేపు మరగనివ్వాలండి. ఒక 5 నిమిషాలు లో ఫ్లేమ్లో పెట్టి మరిగించుకోవాలి. ఇలా ఇవి కొంచెం సేపు మరిగిన తర్వాత ఇందులో ఒక 1/2 టీ స్పూన్ జీరా వేసుకోవాలి, జీలకర్ర, అలాగే ఒక 1/2 టీ స్పూన్ వాము వేసుకోవాలండి. తర్వాత 2 పుదీనా ఆకులు కూడా వేసుకొని బాగా మరగనివ్వాలి. అలాగే ఒక చిటికెడు పసుపు కూడా వేసుకోండి. పసుపు వల్ల మనకి లంగ్స్లో ఏమన్నా ఇన్ఫెక్షన్ ఉన్నా త్వరగా తగ్గిపోతుందండి. ఇలా ఇవన్నీ వేసుకున్న తర్వాత కూడా ఒక 5 నిమిషాలు బాగా లో ఫ్లేమ్లో మరిగించుకుంటే మన కషాయం రెడీ అయిపోతుందండి. దీన్ని 10 మినిట్స్కి ఒకసారి ఒక చిన్న గ్లాస్ అలా తీసుకుంటూ ఉంటుంటే 2 డేస్ 3 డేస్లోనే మనకు జలుబు దగ్గు నుంచి త్వరగా ఉపశమనం అనేది లభిస్తుందండి. ఇప్పుడు ఇది గోరువెచ్చగా ఉన్నప్పుడే వడపోసి వేరే గ్లాసులో తీసుకొని స్టోర్ చేసుకోండి. ఇది 2 డేస్ వరకు నిల్వ ఉంచుకోవచ్చండి, బయట నార్మల్ టెంపరేచర్లోనే. ఇప్పుడు మనం తీసుకునే ప్రతిసారి గ్లాసులో ఒక స్పూన్ తేనె వేసుకొని అందులో ఈ మిశ్రమాన్ని వేసుకొని కలిపి త్రాగండి. ఈ కషాయం అండి సీజనల్ వల్ల వచ్చే జలుబు దగ్గు కానీ లేకపోతే పొల్యూషన్ వల్ల వచ్చే జలుబు దగ్గు కానీ బాగా ఎఫెక్టివ్గా పనిచేస్తుంది. అలాగే ఇమ్యూనిటీ పవర్ని కూడా పెంచుతుందండి. మన త్వరగా జలుబు దగ్గు ఇలాంటివి రాకుండా చేస్తుంది. కాబట్టి తప్పకుండా ట్రై చేయండి.